ครับ ในล้านนาโบราณนั้นมันกว้างใหญ่ไพศาลนะครับ นับตั้งแต่สุโขทัยนี่นะครับ ไปจ๋นเถิงปู๊นนะครับ แบบสิบสองปันนาเมืองจีนนะครับ มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ อย่างเช่น ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ เปิ้นใจ๊ภาษาเขียนเดียวกั๋นนะครับ บู่นี้นะครับ หันก่อ แต่ภาษาอู้มันอาจจะแตกต่างกั๋นไปนิดๆ นะ ฟังกั๋นฮู้เรื่องอยู่นะครับ อันภาษาล้านนานั่นน่ะ เปิ้นก็ถ่ายทอดมาต๋ามเผ่าพันธุ์ของเปิ้นนะครับ ต๋ามสาย 10 รุ่น 20 รุ่นเข้าไปแล้วนะครับ หันก่อ บ่านาเถิงบ่าเดี่ยวนี้มันโฮะกั๋นไปหมดแล้วนะครับ หันก่อ แต่ก็ยังว่านะครับ มันก็ยังมีเผ่าพันธุ์ บางเผ่าพันธุ์เปิ้นก็จะหลงเหลือกั๋นอยู่เป๋นป๊อกๆ นะครับ เผ่าพันธุ์ยองนี่จะใหญ่หน่อยนะครับ เปิ้นฮักษาเผ่าพันธุ์กั๋นไว้ได้เป๋นหมู่ใหญ่ๆ นะครับ เป๋นจังหวัดกั๋นยังเลยนะครับ หันก่อ อย่างจังหวัดละปูนเนี่ย มันทั้งจังหวัดนะ มันเกือบจะเป๋นยองไปทั้งหมดแล้วนะครับ หันก่อ อันเผ่าพันธุ์อื่นๆ อย่างเขิน อย่าง มันก็อย่างว่าก็เป๋นป๊อกๆๆ หมู่บ้านนะครับ เขินนะ เขินนะครับ ไตลื้อมันก็จะอยู่ตางปู๊นนะครับ ลำปาง อยู่ตางพะเยาปู๊น หันก่อ แป้ น่านอย่างปู๊น ก็อยู่นะ อันนี้มันหมู่ไตลื้อนะครับ ไตยวนเนี่ยมันก็จะอยู่ต๋ามเจียงใหม่นะครับ ส่วนใหญ่แล้วนะครับ มันก็ยังโฮะเผ่าพันธุ์อื่นๆ มาอยู่หลายเผ่าพันธุ์นะครับ มันก็อยู่ผสมปนเปกั๋นไปนะครับ อย่างเอี้ยนะครับ แต่อย่างว่าเนี่ย เฮามาหันภาษาล้านนาบ่าเดี่ยวนะครับ ส่วนใหญ่แล้วมันเขียนเหมือนกั๋นนะครับ แต่บางกำมันจะนิยมเขียนแตกต่างกั๋นไปต๋ามเผ่าพันธุ์เปิ้นนะ ก็เฮาหันแล้วเฮาก็อย่าไปพึกทักแต่ว่ามัน เปิ้นเขียนผิดเขียนถูกนะครับ เฮาวิเคราะห์กั๋นไปต๋ามหลักภาษาล้านนาเลยนะ มันเขียนได้ก็คืออ่านได้นะ ก็อ่านได้ก็ปอแล้วนะครับ ภาษาล้านนาเฮาอย่าไปเคร่งครัดอะหยังนักหนาก็บ่ได้นะครับ เพราะว่ามันเป๋นภาษาตี้มันต๋ายแล้ว มันบ่มีใผมันกำหนดกฎเกณฑ์นะครับ กฎเกณฑ์มันก็กฎเกณฑ์บ้านดั้งเดิมนะ วันนี้เฮาจะเถิงกำว่านะครับ ขุนนานะครับ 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 กำว่าขุนนาเนี่ย เฮาจะ ขุนนานะครับ มาออกเสียงขะนะครับ เสียงขอนะ ขะมัน เปิ้นก็จะนิยมเอาตั๋วกะละโฮงนี่ครับ ตั๋วกะละโฮงเขียนเนี่ย ขุนนะ หันก่อ หันก่อ กะละโฮงนี่มันจะต้องอ่านเป๋นตั๋วขะอย่างนี้นะ กะขะ กะขะงะนะครับ กะขะ กะขะงะ ตั๋วกะเป๋นตั๋วตี้นึ่งนะครับ เมื่อใส่ละโฮงหื้ออ่านเป๋นตั๋วตี้สองนี่ตั๋วขะ หันก่อ อันนี้หลักก๋านของภาษาล้านนาเปิ้นมีอย่างอี้นะครับ อ่านเป๋นตั๋วขะนี่อ่านขุนนานะครับ ขุนก็ อันขุนมันเนี่ยจ้องไม้ ไม้กุนะครับ ขุนนา เมื่อขุนนา ขุนนา ขุนนานะครับ ก็จะต้องได้นะดังแมวเนี่ยนะครับ หันก่อ นะดังแมวซ้อนกั๋น หันก่อ นะดังแมวเนี่ย หันก่อ มันก็จะอัน เป๋นตั๋วนะตั๋วบน มันก็จะเป๋นตั๋วสะกดของไอ้ขุนนี่นะครับ หันก่อ ตั๋วนะดังแมวตั๋วหลังนี่ เฮาใส่ไม้ก๋าเข้าไปก็มันเป๋นขุนนา หันก่อ อ่านว่าขุนนาได้เลย หันก่อ อ่านว่าขุนนา หันก่อ อันบางตี้เปิ้นก็ตกเหลืออะหยังก็บ่ฮู้นะ เปิ้นเขียนตั๋วนะตังลุ่มมันบ่มี เปิ้นอ่านว่าอย่างอี้ หันก่อ เปิ้นก็ยังเขียนอย่างอี้ หันก่อ เปิ้นเขียนนะดังแมวตั๋วเดียว เปิ้น ไอ้เอี้ยมันอ่านขุนบ่ได้แล้วนะครับ มันต้องอ่านว่าขุนานะครับ ก็แล้วแต่นะ ท่านจะเอาขุนาหรือขุนนา ก็สุดแล้วแต่ท่าน หันก่อ เปิ้นก็เขียนเนี่ย อันมัน ถ้าเขียนแบบอี้มันก็ ไอ้ตั๋วหลังเนี่ย มันก็จะออกไปตางไอ้คล้ายๆ ไทยหน่อยนะครับ กรุณานะครับ เปิ้นจะเขียนว่ากรุณานะ หันก่อ เปิ้นจะออกแบบกรุณาเนี่ย หันก่อ แต่เฮาอ่านแบบอั้นบ่ได้นะ กรุณานะ มันจะอ่านว่าขุนนา ขุนานะครับ มันต้องอ่านว่าขุนานะ อย่างอี้ต้องอ่านว่าขุนานะครับ ตั๋วหน้าต้องอ่านว่าขุนนานะครับ หันก่อ อย่างอี้นะครับ ก็บ่ยากนะครับ ภาษาล้านนานะ เขาก็วิเคราะห์ไปต๋ามนั้นนะครับ มันจะยากต๋อนตี้ว่าเฮาเอาไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยเนี่ย มันยากต๋อนเนี้ย เปิ้นบ่สามารถอ่านได้นะ คนส่วนใหญ่นะครับ เพราะฉะนั้นเฮาจะต้อง หาวิธีก๋านนะ ก็โดยก๋านเอาภาษาอื่นๆ มาเทียบเคียงเขียนนะครับ มาเป๋นภาษาล้านนาของเฮาเนี่ย ภาษาตี้มันใก้เคียงภาษาล้านนาของเฮาตี้สุดก็คือภาษาไตนะครับ ภาษาไตอะ ภาษาไทยนะ เปิ้น มันเกิดมาจากตี้เดียวกั๋นนะครับ ป้อขุนรามคำแหงเนี่ยนะครับ เพราะฉะนั้นเอามันเขียนได้ ก็ใก้เคียง บางตั๋วก็เหมือน บางตั๋วก็บ่เหมือนนะครับ มันก็ว่ากั๋นไปนะครับ ปริวรรตกั๋นไปอะ เปิ้นฮ้องปริวรรตกั๋นไปนะ ปริวรรตแล้วมันใจ๊ได้ก็แล้วกั๋น ผมเองผมใจ๊หลักก๋านของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้ว่าเมื่อป๋ายปี๋ 28 นะครับ เปิ้นบอกว่าอย่างอี้นะครับ ก๋านตี้จะเอาภาษาไทยมาเขียนเป๋นภาษาล้านนา หรือเปิ้นฮ้องว่าปริวรรตนั่นนะครับ มีอยู่สามรูปแบบนะครับ สามแบบนั่นนะครับ ก็คือแบบตี้นึ่งนั่นนะ เปิ้นจะเอามา อักษรไทยนะครับ มาเทียบเป๋นภาษาอักขระล้านนาเนี่ย เปิ้นจะเทียบเอามาทุกไม้ ทุกอักษร ทุกเครื่องหมายนะครับ ทุกอย่างนะ ไม้ก๋ง ไม้กังไหล ไม้อะหยัง เอาหมด เปิ้นเอามาสะปะหมดอะครับ เปิ้นจะเอามาเขียนเหมือนตกหล่นเลยนะ เปิ้นจะเอาไว้ใจ๊บันทึกหลักศิลาจารึกเอกสารสำคัญในโบราณนะครับ เฮาบ่อู้เถิงแล้วนะครับ เพราะว่าเฮาบ่ได้ใจ๊นะครับ เฮามาอู้เถิงแบบตี้สองเลยนะครับ แบบตี้สองนั่นก็คือก๋านนะครับ เอาอักษรไทยมาปรับเทียบเปื้อเป๋นอักขระล้านนานะครับ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยผสมผสานกั๋นไปนะครับ อันบางครั้งนะครับ ไม้หรือสระเนี่ยมันบ่ตรงบ่ตัดกั๋นนะ ของไทย ของล้านนานะ มันบ่เหมือนกั๋นนั่นนะครับ เปิ้นบอกว่าสามารถบูรณะกำศัพท์ได้นะครับ หื้อหน้าต๋าแบบไทยๆ นะ ออกมาแบบไทยๆ นะครับ แต่เวลาอ่านนั้นท่านจะต้องนึกเสียว่าไอ้กำเหล่านั้นเป๋นภาษาล้านนานะครับ ไอ้แบบตี้สองเนี่ยนะครับ อันคนทั่วไปบ่สามารถเข้ามาอ่านได้นะครับ อย่างเช่น อย่างอี้ หันก่อ เฮาต้องนึกเป๋นภาษาล้านนานะ หันก่อ อันนี้ หันก่อ อันหันเป๋นกอไก่เนี่ย ท่านต้องนึกว่าเป๋นตั๋วกะนะครับ ต้องหันเป๋นตั๋วกะนะครับ อย่างเงี้ยนะ คนทั่วไปบ่สามารถเข้ามาอ่านได้นะครับ มันจะผิดเพี้ยนสำเนียงนะครับ คนทั่วไปเนี่ยจะต้องไปอ่านแบบตี้สามปู๊นนะครับ เดี๋ยวเฮาค่อยอู้กั๋นมา อู้แบบตี้สองก่อนนะครับ เอาตั๋วกะนะครับ เนี่ย ตั๋วกอไก่เนี่ยมาเทียบเป๋นตั๋วกะนะ ตั๋วละละโฮงเนี่ยมันตั๋วรอเรือนะครับ แหม เนี่ย กะละโฮงนะครับ กะละโฮง อันนี้ได้แล้วไหม กะละโฮง ไม้กุนะครับ สระอุนะครับ หันก่อ ตั๋วนะนางแมวนะครับ นะนอแมนก็เอาตั๋วนอเณรนะครับ มาเทียบนะครับ มันมีแถมนะนะครับ นะนางแมวนะครับ นะนางแมว ได้ไหม ไม้ก๋ากับสระอา เนี่ย ตั๋วนี้อ่านว่า ขุนนานะครับ บ่ใจ้กะรุณานะครับ บ่ใจ้กะรุณา คนทั่วไปบ่สามารถเข้ามาอ่านได้ มันจะผิดเพี้ยนสำเนียงนะครับ ภาษาล้านนาเปิ้นจะออกอ่านว่าขุนนานะครับ อ่านว่าขุนนานะครับ หันก่อ อันตั๋วตี้สองนะครับ ตั๋วตี้สอง ตั๋วกะนะครับ ตั๋วกะ เอากอไก่นะ ตั๋วละละโฮงนะครับ ละละโฮงกับรอเรือเนี่ย หันก่อ ไม้กุกับสระอุนะครับ ตั๋วนะมีตั๋วเดียวนะครับ หันก่อ ตั๋วนะ ไม้ก๋ากับสระอา คนทั่วไปเปิ้นอ่านว่ากะรุณานะครับ กะรุณา บ่ใจ้นะครับ ต้องอ่านแบบภาษาล้านนา ตั๋วกะละโฮงนะ ต้องหันเป๋นตั๋วกะละโฮงนะครับ เป๋นตั๋วขะนะครับ ไม้กุกับสระอุ อ่านว่าขุนะครับ อ่านว่าขุ ตั๋วนะมีไม้ก๋า อ่านว่าขุนานะครับ ต้องอ่านว่าขุนานะครับ บ่ใจ้กะรุณานะ บ่ใจ้นะ คนทั่วไปบ่สามารถเข้ามาอ่านได้นะครับ ไอ้หมู่นี้มันจะต้องเป๋นคนตี้เฮียนภาษาล้านนามาอ่านนะครับ เปิ้นจะต้องนึกเสียว่าเป๋นอักขระล้านนานะครับ เปิ้นจะต้องอ่านแบบภาษาล้านนานะครับ ใจ๊หลักก๋านภาษาล้านนาอ่านนะครับ คนทั่วไปมันบ่ได้นะครับ อ่านแล้วมันจะผิดเพี้ยนสำเนียงนะ คนทั่วไปมันจะต้องไปอ่านแบบตี้สามปู๊นนะครับ อันแบบตี้สามปู๊นนะ เปิ้นมีหลักก๋านอยู่ว่านะครับ ฟังเอาเสียงภาษาล้านนาตังบน เปิ้นเปล่งเสียงออกมาอย่างใดนะครับ เปิ้นอู้ออกมาอย่างใดจาอั้นนะครับ เอาภาษาไทยเขียนไปจานั้นนะครับ อันเฮามากอยเลยนะครับ เฮาบ่ผ่อก็ได้ เปิ้นว่ามาอย่างใดกั๋นนะ ตังบนปู๊น เฮาบ่ผ่อแล้ว ขุนนะ ขุนนะครับ ขุน ขุนนะ ก็ต้องใจ๊ตั๋วขอไข่นะครับ ขุน ไม้กุ สระอุ สระอุ บ่ใจ้ไม้กุ ขุนนะครับ ขุน ต้านจะใจ๊อี้มันก็ขุนนะ มันบ่งามนะ ก็เอาขุนอย่างอี้นะ ขุนนานะครับ นา ตั๋วนอเณร นอเณร คุณนา ได้เลยมะ ต้องอ่าน ภาษาไทยจะต้องต๋ามเสียงก็ต้องเขียนอย่างอี้นะครับ คุณนา คุณนา หันก่อ อันตั๋วหลังเนาะ อันตั๋วหลัง ขุนานะครับ อันนี้มันขุ อันมันขุอย่าง มันขุนะครับ เสียงเอกนะครับ ขุก็ใส่ไม้จัตวาเปิ้นนะ ขุนะครับ มันจะ ภาษาไทยเปิ้นบ่มี มาหยังกระจ้างแล้ว เฮาจะหื้อได้ต๋ามเสียงภาษาล้านนานะครับ มันจะผิดจะเพี้ยนจากหลักก๋านภาษาไทยหน้อยก็บ่เป๋นหยังนะครับ เพราะว่าอันนี้เป๋นภาษาปริวรรตแล้วครับ ปริวรรตแบบตี้สามนะครับ ขุนะครับ อ่านว่าขุนะครับ ขุนานะครับ ขุนาก็ตั๋วนะ ดังแมวเนี่ยนะครับ ตั๋วนะ นอเณรเนี่ยครับ ไม้ก๋า หันก่อ อ่านได้แล้วนะ ตั๋วแรกขุนนานะครับ ตั๋วหลังขุนานะครับ หันก่อ ได้เลยไหม อ่านไปต๋ามเสียงนั้นนะครับ ท่านจะได้สำเนียงภาษาล้านนานะครับ อ่านว่าขุนนา ขุนานะครับ หันก่อ อันแบบตี้สองแล้วก็ท่านต้องเป๋นคนตี้เฮียนฮู้ภาษาล้านนามาอ่านนะครับ ต้องเป๋นกะละโฮงนะ ไม้กุนะครับ ตั๋วนะซ้อนนะ หันก่อ นะดังแมวซ้อนนะ ไม้ก๋า อ่านว่าขุนนานะ ตั๋วกะละโฮง ไม้กุนะครับ ตั๋วนะดังแมวนะครับ ไม้ก๋า อ่านว่าขุนะครับ ตั๋วแรกนี่อ่านว่าขุนะครับ ขุนานะครับ อย่างเงี้ยนะครับ ท่านต้องอ่านต๋ามแบบฉบับของภาษาล้านนานะครับ แบบตี้สองเนี่ย คนทั่วไปมันอ่านมาจะผิดเพี้ยนสำเนียงนะครับ ต้องไปอ่านแบบตี้สามปู๊นนะครับ แบบตี้สามอ่านว่าขุนนา ขุนานะครับ ต้องอ่านอย่างอี้นะครับ อันภาษาล้านนาเปิ้นก็เขียนได้อยู่สองแบบเนี่ย โบราณเปิ้นก็หันมาเป๋น เปิ้นจะใจ๊นะดังแมวสองตั๋ว หรือนะดังแมวตั๋วเดียว ก็อ่านว่าขุนนานะครับ ตั๋วแรกเนี่ย ตั๋วหลังมันก็อ่านว่าขุนา หันก่อ ก็ต้องอ่านไปต๋ามนั้นนะครับ ครับ ไปทบทวนกั๋นนะครับ ภาษาล้านนาเนี่ยมันก็มีหลายแบบหลายจั๊นหลายเจิงนะครับ ก็จ้วยกั๋นอนุรักษ์ฮักษากั๋นไว้นะครับ ภาษามันจะได้คงไว้หื้อลูกหื้อหลานนะครับ ต่อไปนะครับ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ